హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ శాండ్ కిచెన్ వ్లాగ్స్. ఈరోజు వీడియోలో ఈ మినీ స్వింగ్ మిషన్ అయితే నేను ఆల్రెడీ పోస్ట్ చేశాను కదా మన ఛానల్లో. అయితే ఈ నిడిల్ అయితే ఇరిగిపోయింది. సో ఎవరికైనా యూజ్ అవుతుందని ఇది కూడా అయితే నేను పోస్ట్ చేస్తున్నాను. ముందుగా అయితే అక్కడ స్క్రూలా ఉంది కదా మనకు రైట్ సైడ్లో, దాన్ని బాబిన్ సాయంతో కొద్దిగా లూజ్ చేసుకున్నాక చేయితోటి అంటేనైతే లూజ్ అయిపోతుంది. ఇప్పుడు ఇరిగిపోయిన నిడిల్ని అయితే మెల్లగా అయితే తీసాక కింద చూడండి హోల్ లాగా ఉంది కదా, అందులో అయితే మనం సూది పెట్టేసుకోవాలి. ఇప్పుడు ఈ నిడిల్ అయితే నాకు వచ్చింది 14 సైజ్ అండి. ఒక సైడ్ రౌండ్గా, ఇంకో సైడ్ ఫ్లాట్గా ఉంటుంది. ఫ్లాట్గా ఉంది అయితే రైట్ సైడ్ పెట్టుకోవాలి, రౌండ్గా ఉంది అయితే లెఫ్ట్ సైడ్ పెట్టుకోవాలి. ఫ్లాట్గా ఉంది కదా అదైతే ఈ స్క్రూ ఉంది కదా, స్క్రూ సైడ్ వచ్చేలాగా మెల్లగా పెట్టేసుకొని ఫస్ట్ హ్యాండ్ తోటి అయితే స్క్రూని టైట్ చేసుకున్నాక మళ్ళీ బాబిన్ పెట్టేసుకొని టైట్ చేసుకోవాలి మనము. నేనైతే ఇది రివ్యూ ఇంకా ప్రైస్ ఇవన్నీ అయితే ఆల్రెడీ వీడియోలో పోస్ట్ చేశాను. ఐకార్డ్స్లో పైన లింక్ ఇస్తాను, అలాగే డిస్క్రిప్షన్లో కూడా ఇస్తాను. ఎవరైనా చూడని వాళ్ళైతే చూడండి ఖచ్చితంగా. అయితే నేను వేరే వీడియో పోస్ట్ చేద్దామని చూస్తుంటే ఇదైతే ఇలా విరిగిపోయింది. ఇది కూడా యూజ్ అవుతుంది కదా అని అయితే పోస్ట్ చేస్తున్నాను. ఇప్పుడైతే టైట్గా అయితే ఫిట్ చేసుకుంటున్నాను. చూడండి, మనమైతే కరెక్ట్ పొజిషన్ చూసి అయితే ఫిట్ చేసుకోవాలి. టైట్ అయితే చేశాను. టైట్ చేశాక ఇప్పుడు ఈ బాబిన్కి కింద అది ఉంది కదా అదైతే పెట్టేసుకొని మనమైతే ఏ కనెక్షన్ ఏదైనా చేసేటప్పుడు అయితే ఖచ్చితంగా పవర్ అయితే డిస్కనెక్ట్ చేశాకే మనం చేయాలి. ఇప్పుడైతే పవర్ ఇచ్చేసుకుందాం. పవర్ పెట్టుకున్నాక ప్రాసెస్ అయితే చూద్దాం. నిడిల్లోకి థ్రెడ్ అయితే పెట్టేసుకుందాము. థ్రెడ్ అయితే ఇక పెట్టేశానండి. పెట్టేశాక ఏమైందంటే క్లాత్ పెట్టి స్టిచ్ చేసి చూపిద్దామనేసి క్లాత్ అయితే పెట్టాను. అయితే ఏమైందంటే కింద మనకి అది ఉంది కదా, నేను కరెక్ట్ పొజిషన్లో అయితే పెట్టలేదు. ఈ సూది కూడా విరిగిపోయింది. సో నెక్స్ట్ కంటిన్యూషన్ ప్రాసెస్ అయితే నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.